ঠিকঠাক। ইতার লাগি কওয়া লাগছে না, ইতা কলতা। কলকি ভাই, বুয়া। কিতারে মতই, রাস্তা মিটিংও যাইতে নায়? রাখ তোর রাস্তার মিটিং, নিজের মিটিংও শেষ করতাম পারলাম না। ইতা কিতা কও? আইজকাইল রে ভাই, মানুষে কুনু বালাই করতা না। আল্লাহ, আল্লাহ, খবিসের খবিস আমার যে ডাকাতি করছে রে ভাই। একটু খুলিয়া কও আমরারে। আর হুন রে ভাই আমার দুঃখ। ওই যে নবাড়ির মারুফ, মারুফ মনে হয় বিয়াত যায়, তার প্যান্ট উন্ট নাই, তো আমার প্যান্ট এটা নয়া আছিল, ওগু নিছে, বুলে বুলে নু ভাই পকেটের ভিতরে মাল মশলা। মাল মশলা? ও বুঝছি, গাঞ্জা বুলে প্যান্টর জেবো রই গেছে। ইগুলা বাদে পাইছলা নি? আর পাইতা, পাইতা কিলা রে ভাই, তারে ফোন দিছলাম, হে সেন্টারো খাওয়াত। কইলাম, "রে ভাই, পকেটো কুনতা পাইছলে নি?" "পাইছি ভাই, মশা একটা।" "কিতা করছো রে ভাই, রাখছত নি?" কয়, "না ভাই, আমি তো কিতা মনে করি আর জানালা বাইদি ফালাইছি ইটা মারি।" দেখো তো কিতা। আয় রে বা, ডাকাতি করি লাইছে, আজকে রাইতকুর ঘুম হারাম করি লাইছে। আচ্ছা, তে আর চিন্তা করি লাভ নাই, আইও অখন আমার লগে মিটিংও যাইগি। তোরে ভাই, তোর মিটিং, আমার মিটিং বড়। দৌড়িয়া গেলাম সেন্টারো, দেখি জানালা বাইদি ফালাইছে, তুকাতুকি করি পাইলাই নি। আধা ঘন্টা পর্যন্ত তুকাইছি রে ভাই। কাটা বুতলের দো আমাই গেছে পাওয়া দিছ নি, কষ্ট মষ্ট কইরা পাইলাম না, পাইলাম না, বুঝছো নি? হুনো আর এক যন্ত্রণার মাত। হিগিয়া কুন জানালার বায় ফালাইছে, তুমি গিয়া কুনানো তুকাইলায়, আবার পাওদি কাটা উটা দিয়া অবস্থা খারাপ করি আইলায়। আর কিতা করবা রে ভাই, আর কুনুদিন জিন্দেগিতে কুনুকে প্যান্ট খুঁজা যায়, থাকলেও আমি তা না, কুনু নাই প্যান্ট, যা হর। ভাই, এক কথা ঠিক কইছো, আমার ঘুম হারাম, রাত্রের ঘুম হারাম অইযিবো। কারণ গাঞ্জা ছাড়া মদর যে টেকনিক আছে পৃথিবী চালায়, এই টেকনিক বন্ধ, বন্ধ। আচ্ছা, তে আর কিতা করা যাইবো? তে যাওগি বাড়িত? না, ইতাম না, অউ যেন কইলাম আগে, জানালা কয় একটা আছে, জানালা তো দুইটা তুকাইছে, আরো পাঁচ ছয়টা জানালা দেখছি। ও, হুনো বেটা, আবার বুলে যাইতাম না জানালা। যাইতাম, অউ কইলাম, টেকনিক অসল আমার মতো। হুন রে বা ভাই, যাগি বাড়িত, নাইলে আমরার লগে আইও মিটিংও। তুমি মতই ভাইরে কিতা বুঝ দিবায়? জীবনে অইতো নায় রে বা। আইও রে বা, আমরা যাইগি তো, আমরার মিটিংর সময় যারগি। ও ভাই, হুনো, তুমি তাইন তুমার তান মিটিংও যাও, বুঝছো নি? আরো জানালা তিন চাইরটা বাকি রইছে, অগুনতা তুকাই আমি দেখি পাইলাই না আমার ফুতলাটা, বুঝছো নি? একটা কষ্ট করার জেনে, আল্লাহ, আল্লাহ, কিতা কইতাম? যারে মারুফের বাইচ্চা মারুফ। কিতা আমার ইনো বইয়া লাভ নাই রে ভাই, আমি যাইগি, যাইগি। ও দেখো রে ভাই, নেশা, একটা নেশায় মানষরে কিতা করতে পারে? পরিস্থিতি। আচ্ছা, আইও, আমরা যাইগি রে ভাই। আমরা সময় নষ্ট করি লাভ নাই। না, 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 গুলাম, ও। চেয়ার দিছে, যা, যা, চেয়ার নেবো। চেয়ারে বইয়া কিতা করতাম? পদ যদি থাকে না, একটা পদ তো থাকতে অইবো। হে, টেকা, টেকাও তো সুজা নায়। নিছলাম, দিলাম রে। আর যদি পদ থাকতো আমার, তে তুমরারে দিলাম নে। পকেটো টেকা আছিল। ফকিরর ফুয়া নায় কটাই মিয়া। হে, আমারে সম্মান করলা। অনুষ্ঠান একটা করতে অইলে টেকার লাগি আটতে আটতে অবস্থা খারাপ। 5000 টেকা দিছি, মাগনা নায়, আরো দিলাম নে। এখন হাও 5000 রাখতে পারতায় না, অউ বইলাম রাস্তাত। ও ভাই তো যাইতে হাউগুর খালিয়া লইমু। হ্যাঁ। আইজ বেন্দা কিবা হান্দাই দি। ইয়া আল্লাহ, আল্লাহ। আসসালামু আলাইকুম ক্যাশিয়ার সাব। ও ডাকিয়া, ও বা, আমি অত সম্মানী মানুষ অইছি না, বুঝছো নি? ও আচ্ছা, আর একটা তুমি লইলে বাজার। ওয়ালাইকুম সালাম। ও কটাই ভাই, তুমি দেখা যায় আইলায় রে বা, বুঝছো নি? প্রধান অতিথিয়ে বক্তব্য দিছইন, হুনলা না? এই রাখ, রাখ তোর প্রধান অতিথি। কটাইচ্ছা, ইতা কিতা কবা? আমরা করে দি কত ডাক ডাকলাম, তারপরেও তুমি খাড়া অইলায় না, আইলা চুখ দেখাইয়া। বাবা রে, হুতরে, অত মাত না, অনো খাড়া। দেখো তো কিতা। খাড়া, খাড়া। ইয়া মালিক, ই টেকা তো বা তুমার ফুয়া রাস্তার লাগি দিছে, তুমি নিলায় কেনে? দিছলাম, আমিও ফিরত দিলাম। কটাইচ্ছা, কামটা বালা করলা না বাবা, হি? আমি ক্যাশিয়ার বা আমি হিসাব দিতে পারতাম না, তুমি যে পাঞ্জাবি পকেট থাকি আতে লাগি পয়সা গুনতা। হিসাব? হিসাব কিওর দিতাম মামলতি ফুয়া? ইটা ব্যবসাত লাগছো তা কিতা? হ্যাঁ? কেনে বা চাচা বুঝো না, আইজকের মিটিংয়ে তো তারা ঘোষণা করছে তুমার ফুয়ায় বিদেশ থাকি 5000 টেকা দিছে রাস্তার লাগি। অন তুমি যে পয়সা গুনতা নিলাগি? নিমু না নিতে। তুমরা আমারে খালি চেয়ারর মাঝে বইয়া রাখছো, আমারে অতিথির নাম ঘোষণা করলায় না। তুমি রে বা ভাই নামর কাঙ্গাল, ইনো বারাখান থাকি অতিথি অকল আইছইন বা, বুঝছো নি? ইনো তুমারে কেনে অতিথি দিতো? এরে তুমি অতিথির মর্ম বুঝতায় না বা হালা, বুঝছো নি? কটাই মিয়ার একটা নাম ডাক আছে, খালি চেয়ারর মাঝে বইয়া রাখছো, এর লাগি টেকা ফিরত নিছি। কটাইচ্ছা বা, তুমারে অতিথি দিলাম না করি অউ কামটা করতে আছলা নি তুমি, কও চাই? 5000 টেকা বা হালার বেটা, মাগনা নি। ভাইরে বা, তুমি নামর কাঙ্গাল, অউ খালি নাম লইয়া ফালাফালি কররায়, মরার সময় কুন্তাউ লগে লইয়া যাইতায় নায়। মন্তাজ আলী, মন্তাজ আলী, মুখ সামলাইলাও কইলাম, মুখো তালা মারো, যেখানো কটাই মিয়ার নাম থাকতো না, ইখানো কটাই মিয়ার টেকাও থাকতো না, অউ কইলাম। চাচা রে বা, হুনো, ইতা পারে না রে বা, আল্লার ওয়াস্তে তুমার ফুয়ায় গুতা রাস্তার লাগি পয়সা গুনতা দিছে রে বা। কুন্তা করার নাই। কটাই মিয়া নামিয়ালা মানুষ, বুঝছো নি? অতিথি তো দিছো না। তে মাইকো তুমরা চাইর পাঁচবার নাম কইলায় না আমার। কেনে বা? তুমার নাম নু প্রথমউ তারা কইলো মাইকো। আমি অত স্বয়ং বনো আছলাম। একবার কওয়ায় কিতা 5000 উসুল করিলিতায় নি? কইছি রে বাবা রে, পুতরে তুমার টেকা তুমার ফুয়ায় দিছইন, তুমার ফুয়ার টেকা তো তুমি নিছোগি। তুমি যাওগি, যাওগি, তুমার টেকা গুনতে লইয়া আর কায়দা করিও না। ওই, ওই, আর ফকিরে যুদি অখন 2 টেকা দেও নানি, অগুন আতো দিয়া কইও বা যাইতে যে কুনু মাইকো নানি, কইয়া যাইতো কটাই মিয়ায় 2 টেকা আল্লার ওয়াস্তে দিছইন। এই, তুমরা 1.5 টেকার ফেরতে কিতা বুঝবায়? কটাই মিয়ার একটা নাম ডাক আছে। যে এক নামিয়ালা আইছইন, ছি, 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 কই যাইতা যাওগি রে ভাই। যাইমু না তো নানি, আমার হালায় তুমার লগে কিতা কটাই মিয়া বওয়ার জুকার নি? ওখানে কেউ বা, রে, ওখানে কেউ নিয়ে যাও। মালিক। দেখছো নি, দেখছো নি, চাচা, হি? অখন কওছাইন রে বাবা, আমি কিলান গিয়া হিসাবটা দিতাম, বেটা যে নিলোগি পাঞ্জাবির পকেট থাকি আতারে টেকা। হাছো তো তুই ফাঁসি যিবে, আগে তারারে ক, আমি তো আমার সামান খানো 5000 টেকা জাপটা মারি নিলাম। ওই দে, ওই দে, বেটা, মারবার টাকা জমা দিতা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ।